নমস্কার গিরিগিথানি, মি কৃষ্ণকান্ত সিংহ, বিএমটিভিত বারো হাবিরে সম্ভাষা জানাউরি। আজিকার এ ভিডিওগত না সৌদিবাং এগো পুরা ডিপ ভাবে, একদম মুর খুলি দিয়া, হব্বা করে হুনিক, হুনিয়া চেইক। মোর ব্যক্তিগত জিনিস আহান মি বাগানিত যাউরিগা, নিয়ামপারা মানুয়ে মোরে কমেন্ট করতারা যে, "দাদা, তি আজিকালি বিষ্ণুপুরিয়া বুলিয়া আহান নুকুলেসি, কিয়া উতার বিরুদ্ধে দাদাই না টটরারতা, কিয়া না কররতা?" নিয়ামপারা সাদে প্রশ্নলো মোরাং নিয়ামপারা মানুয়ে কমেন্ট করতারা। পইলার য়ারিহানিতা মিউ কমেন্ট উতাত কান নাও দৌরি, কিন্তু জিনিস আহান মি ক্লিয়ার করে দেনা মনাউরি, মি কিহান চিন্তা করেছু, মি কিহান চিন্তা করৌরি, কিয়া মি এ য়ারিতাত না টটরাউরিতা, এহান পইলাকার য়ারিহানিতা। নিয়ামপারা কৌলিকানা এ য়ারিতাত অর দিয় পার্টির ভিতরে। নিয়ামপারা দুঃখ লাগের, খারাপ লাগের, এ জিনিস এহান দেখিয়া। মি গিরিগিথানি গাহিরে রিকোয়েস্ট করৌরি, হেইচা, এহান হেইচাহান, মোর ভিডিওগো চানার পিছেদে, মোর ভিডিওগোর তলে কমেন্ট করে দিক, বাগেক নিজর মতামত কিহান, নিজর মতামত যেসাদেউ বাগেক। বিষ্ণুপ্রিয়া না বিষ্ণুপ্রিয়া মণিপুরী, কার অস্তিত্ব সংকটে? সংকটে কার অস্তিত্বহান আছেতা? প্রশ্নহান ইলতাই মোর। মোর প্রশ্নহান, ব্যক্তিগত প্রশ্নহান। এবাকা দ্বৈতাও মাত্তারা আমার অস্তিত্ব সংকটে নেই। কিন্তু মি আজি ক্লিয়ার করে দেনা মনাউরি, দ্বৈতার অস্তিত্বই সংকটে। একদম চরম সীমাগত আমি ফৌয়া হত আসিগা, আমার অস্তিত্ব নেই অইতই, যদি আমি এবাকাও না হারপেয়ার। কিসাদে বুললেতে, এবাকা ভারতবর্ষর সেকেন্ড ল্যাঙ্গুয়েজহান টটরতারাহান ইলতাই বেঙ্গলি, বাংলা। বাংলাভাষী, বাংলার যেতা ইন্টেলেকচুয়াল পারসনস আসি, তানু পেয়া এবাকা চিন্তাত করতারা, আমারতা হয়তো 150-200 বছর পিছেদে আমার ঠার এহান মাঙয়া যিতইগা, বাংলা ভাষাহান মাঙয়া যিতইগা। আমার ঠারহানতে বহু দূরে উতার মা। বাংলায় মাটির ডাঙর লিটারেচার এহান মাঙ পড়তইগা বুলিয়া তানু এবাকা রিসার্চ করার থেঙসি কিসাদে করে এহান চিন্তা করানি, কিতা করতাঙাইতা, কিতা করতাঙাইতা বুলি। কিয়া? Because of western culture. Western culture মানে পাশ্চাত্য জগতর ঠার উহান আহানির কারণে, ইংলিশ হমানির কারণে ভারতবর্ষত। আমার ঠার এহান এন্ডেঞ্জার্ড ল্যাঙ্গুয়েজ বুলেসি কারণহান ইলতাই, এহানতে আরাকৌ তেল্লা মাঙইতইগা। 100 বছর নাও যিতইগা আমার ঠার এহান। কিয়া? কিয়া বুললেতে, আজিকালিকার যেতা শৌ, তানু কিতা পাকরতারা? ইংলিশ। লেইরাগো তার শৌগো ইংলিশ হারপাক, ইংলিশ তামকরক বুলিয়া ইংলিশ মিডিয়াম স্কুলে দের। দের হানতে যদি বাংলা তামকরেকুরা নেই অইতারা, তাইলে আমার ঠার এহান, চাহে বিষ্ণুপুরিয়াও বুলিক, বারো বিষ্ণুপ্রিয়া মণিপুরী, ঠারহানতে আখ্যান না, মি ঠারহানাত আহুরিতা, মি ঠারহানাত আহুরিতা। ঠার এহান টটরতাইতা কুঙ্গই, হিকতাইতা কুঙ্গই? যদিও আমি মাতিয়ার আমারতা স্কুলে দেনা লাগতই, অমুকে দেনা লাগতই, অমুকে দেনা লাগতই, আমি আন্দোলন করিয়ার ওবিসি দেনা লাগতই, কিহান অইতইতা? তামকরেকুরাই নেই। গভর্নমেন্ট স্কুলে এবাকা তামকরেকুরা নেই ভাই। গভর্নমেন্ট স্কুল তিনগো আকপেই করতারাতা, নারথাং, হাব্বি লই যাচ্ছে। গভর্নমেন্ট স্কুল তিনগো আকপেই, কিয়া স্টুডেন্ট নেই, হাব্বি ইংলিশ মিডিয়ামে দাব দিতারা। ফিউচার এমন দিন আহান আয়ের 200 টাকা পার মান্থে ইংলিশ মিডিয়াম স্কুলে হব্বা এডুকেশন পেইতাঙাই। বারো মাতুরিতা, 200 টাকা পার মান্থে ইংলিশ মিডিয়াম স্কুলে হব্বা এডুকেশন পেইতাঙাই, দিন আহের, নিয়াম দিন নেই, 5-6 বছর ওয়েট করো। সস্তা English medium school একদম তেনা তেনা অইয়া নুকুলতইতা, নিয়াম দিন নেই, পুরা government school vanish. Government school নেইতই হানতে কুঙ্গই বাংলাহান পাকরতই, কুঙ্গই আমার ঠারহান পাকরতই? বাংলাহান না পাকরলে আমার ঠারহান কিসা পাকরতই? বাংলা আমার ঠার পাকরিয়া তারতা কেরিয়ার নাও পার, ইংলিশহান হার না পেইলে। তে কেরিয়ারহান নেইতই পেইতে, মালক বাবকতা বলটা থাং, মোর শৌগো আল দরানি কা বুলিয়া, তার জাগা বুলিয়া, আলও নেই, খেতি বাড়িও নেই, এবাকা হাব্বি ঘর বিল্ডিং হংকরিয়া বেচিয়া লইকরলা। কুম্পেই যিতইগাতা কেরিয়ারহান? দরবার যেতাই লাগতারা, এ দ্বৈহানিলো, দ্বৈতারও মি মাতুরিতা ভিশন ক্লিয়ার করিক, আজিত্ত 50 বছর কিসাদে, আমার ঠার এহান, আমার জাত এহান কুরাং যিতইগা হুয়া না, কোনো ওই নাও খালকরতারা। কুরাং যিতইগাতা আমার ঠার এহান, নাও খালকরতারা। মাত্তারা না, আমারতা যদি স্টেট লেভেলে, আমারতা যদি হুকাং লেভেলেত্ত যদি, আমারতা যদি ঠার এহান যদি আমারতা সরকারে চালু করে, তাইলে মাস্টার অইতাই, মাস্টার অইলে আমারতা পাকরেকুরা নুকুলতাই। আরে ভাই, বাংলাই নাও পাকরতাই। বাংলাই না পাকরতাই। একরুম পাকরলাও বুলিং। স্কুল আগত maximum two maximum 30এত্ত 50গো স্টুডেন্ট যদিও থাইতারা, এতাত্ত 30এত্ত 50গো স্টুডেন্টে ফার্স্ট ক্লাস মারিয়া আগগই চাকরিহান পেইতইতা, যদি আমার ঠারহান গ্রান্ট অর, ঠারহান যদি গ্রান্ট অর, কইগই পেইতই? আগগই। বাকিতা কিতা করতাইতা? বাকিতা গাধা লইতাইতা, বাকিতারতা স্কোপ নেই। হানতে গার্জিয়ান উতাই দিতাইতা পেই, আগগর কা বুলিয়া। আস্তা লয়াগত 2-3 হাজার ফ্যামিলির মা স্কুল আগগো। এহান না অইনা প্রত্যেক গাঙে গাঙে স্কুল অইতই। প্রত্যেক গাঙে গাঙে স্কুল নেই। লয়া আকেগি লয়া স্কুল আকেগি আহেতা। লয়া আকেগি লয়া স্কুল আগগো, টিচার আগগো, টিচার আগগর কা বুলিয়া 30-50গর কি কেরিয়ার বরবাদ অইতইতা, মালক বাপকে মনেইতাইতা, কোনো গার্জিয়ান নাও মনেইতাই। মোর য়ারিহান নাগইহান অইলে কমেন্ট করিয়া বাগেক, মি যেহান মাতুরিহান, মি আজিত্ত 30-40 বছর, 20 বছর, 25 বছর পিছে কিহান অইতই, উহান মি অনুভব করিয়া মাতুরিতা। মোর ব্যক্তিগত অনুভবহান এহান। নাগইল বাগিক। হানতে ইউনিভার্সিটির মা স্টুডেন্ট যদি 50গো 30গো স্টুডেন্টর কা কি মানু আগই গভর্নমেন্ট আগই বেতন দিয়া 40-50 হাজার, 30 হাজার, 20 হাজার বেতন দিয়া থইতইতা? দিন দিন যিতেগা মাহি নেই অইতই, থইতইতা? এবাকাও দুগো স্কুল, তিনগো স্কুল আকপেই করতারা স্টুডেন্ট নেইনির কারণে আর মাস্টার নাও বরেইতারা নিয়াম পারা, যেতা বরেইতারা ঔতা কন্ট্রাকচুয়াল। হানতে এহান আমার ভবিষ্যৎহান। কৌলি করিয়া লাভ নেই। আমি এতা, আমি ঔতা, আমি ঔতা। দুহান জিনিসলো জাতহানর ঠার এহান জিংতা পারেতা, দুহান জিনিস। আকহান অইতাই লিটারেচার, শিক্ষা, আর আকহান অইতাই সংস্কৃতি, কালচার। শিক্ষা নাইলে কালচারলো জাত আহান জিংতা অপারেরগাতা। শিক্ষাহানতে, এডুকেশন এহানতে, আজিত্ত 10-15 বছর পিছেদে আমার ঠারহান না পাকরতাই হানতে, টটরা কুরাও নেই। আজিকালিকার English medium school, Hindi English ছাড়া নাও টটরতারা স্টুডেন্ট। আমার যেতা হুকাং কাংশো আছে, হিন্দি মিডিয়াম, নাও টটরতারা আমার ঠারহান, হিন্দি ইংলিশ, হিন্দি ইংলিশ, হিন্দি ইংলিশ। হানতে হিন্দি ইংলিশ টটরলেও আমার ঠারহান নাও টটরতারা। ঔগই আমার ঠারহানর কা বুলিয়া তা রুচি থাইতইতা? নাও থাইতই। দরবার করিয়া কোনো লাভ নেই। আমি এতা না, আমি ঔতা না বুলিয়া কোনো দরবার করিয়া লাভ নেই। যত পারিল ইউনাইট অনার চেষ্টা করিক, যত পারিল ইউনাইট অনার চেষ্টা করিক। আমি অমুক এতা না বুলিয়া দুর্গা পূজাহান করানি, আমুক এতা, ঔসাদে করিয়া লাভহান কিহান? কুঙ্গই কিতা করানি কাউহান? 50 বছর পিছেদে কিহান অইতই, ঠারহানেই মাঙইতই ভাই, ঠারহান মাঙইয়া যিতইগা। আমি এ এডুকেশন এহান, শিক্ষাহানাতে আমিতে দরে নুয়ারতাঙাই। আমার কোনো অধিকার না হয়, আমার ইয়েহান নেই, কবজাহান নেই এ জিনিস এহানাত, কবজাহান নেই, আমি ফৌ নুয়ারতাঙাই এ জিনিস এহানাত। যদি ফৌ পারলাং অইযাতাই, আজি সাধু বাবার 150তম উৎসব চলের, এবাকাও আমি গভর্নমেন্টর লগে ফাইট করি, আমারতা দেই, আমারতা দেই, আমারতা দেই। এবাকাও ME level, LP level পেয়া দেনা নুয়ারিয়া হেগাগা আছি। দেনা নুয়ারিয়া হেগা, গভর্নমেন্টে আপ্পানে তার লেম্পালহানাত আমার ঠার এহানর বারহান নেনা নাও মনার, আমার কা খরচ করানি নাও মনার। মনেইলইস তাই হৌদিন তো করলইস। নিয়ামপারা এমএলএ এমপি অইয়া গেছি, এমএলএগো মাহি নিয়ামপারা আমারতা অইয়া গেছিগা, তানু নিয়ামপারা ট্রাই করেছি, নুয়ারেছি ভাই। এমাটিক পলিটিক্যাল পাওয়ার থাইয়াও নুয়ারেছি, হানতে পলিটিক্যাল পাওয়ার থাইয়াও নুয়ারেছি, পলিটিক্যাল পাওয়ার নেই পেই কুম্পেই পারতাঙাইতা? চিন্তা কিয়া না করিতা? হুদ্দা হাই বুলতাই। মিনিস্টাররাং যাগা, এ, মই কৰি দিম ৰে, মই কৰি দিম বুলতাই। মই আছো তো, মই কৰি দিম। ভাওতাবাজি কিত্তাও নাগো। আমি করব, আমি করব, আমি আপনাদের জন্য আছি। উহান মাতি আর কিত্তাও না মাততাই। Nothing else, nothing else. Brain এগো ক্লিয়ার করো। আইত্ত 100 বছর পিছেদে আমার ঠার এহান থাইতই কি নেইতই, উহানে এবাকা অস্তিত্ব নেই আছে ভাই। আমি এবার বিষ্ণুপুরিয়া না বিষ্ণুপ্রিয়ালো আমি কৌলি লাগিয়ার, মালঠেপে মিটিং করিয়ার। কিতা এতা লাইফ? নিজর শৌজিপিতর কিসাদে ভবিষ্যৎ হংকরানি উহানাত কিয়া ফোকাস না করিয়ারতা? শৌজিপিতরে কিসাদে আগুইতাঙাই উহানাত কিয়া ফোকাস না করিয়ারতা? এতা করিয়া আমারতা নেই, zero is equal to zero ভাই। খালকরো, is equal to zero. নেই। হানতে যদি নেই অর কিহান করানি লাগতই? আমারতাতে এ শিক্ষাহানাত আমারতা আতহান না ফোরগা, না ফোরগা, হানতে আমারতা কালচার এহানাত জোর দেনা লাগতই। গভর্নমেন্টরাং কালচারাল নিয়ামপারা ফান্ডগো মাহি আছে। সংস্কৃতিহানলো আমি আমার ঠারহান, আমার জাতহান জিংতা করে পারতাঙাই। বিএমটিভিও কাম উহান করেরতা। কিহান? আমার যেতা সংস্কৃতি, আমার যেতা কালচার, ইতিহাস, উতারে কিসাদে আমি প্রিজার্ভ করিয়া ইন্টারনেটে, অনলাইনে থনা, অনলাইনে থইলে কিহান অইতই, আজিত্ত 100 বছর পিছেদে পেয়া যেতা শৌ সুমারা অইতাই, উতাই না আমার ঠার এহানতে এসাদে করলা, আমার মানু তাইতে এসাদে বিষু মানেইলা, আমার মানু তাই এসাদে হরি উঠান করলা, আমার মানু তাই এসাদে কাপকর পালি, খেচুড়ির পালি দিলা, এতা দেখতাই দেখিয়া হিকতাই ভাই। কিয়া হার না পেয়ারতা? এর আগে নিয়ামপারা আমার পলিটিক্যাল লিডারগো মাহি, হব্বা বা লিডারগো মাহি, কোনো আগে চিন্তা নাও করেছি, ভিশন ক্লিয়ার নেই। আইত্ত 30 বছর, 50 বছর পিছে কিহান অইতই চিন্তা নাও করতারা। বিএমটিভিত আমি বারো লৌদিয়ার আমার পাং করো রে, নাইলে আমার অস্তিত্ব জিংতা নাইতই, আমার ডোনেশন দেই, আমার পাং লাখ কর, আমার মেম্বারশিপ নিগা। কইগই আগবাড়ি আইতারা কি জানে? কোন দিন আমার মানু হজাক অইতাই উহানও কি জানে? দুঃখ নিয়ামপারা লাগের, এ জিনিস এতা হার না পেয়া মালঠেপে মালঠেপে মিটিং করে করে, মালঠেপে মালঠেপে মিটিং করে করে, আমি অমুকতা না, আমি হৌতারে সা করানি লাগতই, আমি সাথে, আরে কৌলি করানির সময় নেই, তিলই, যত পারিল তিলইতাঙাই, তত আমি স্ট্রং অইতাঙাই, স্ট্রং করিয়া আমারতা ইন্ডাস্ট্রি আগো দরকার, কালচারাল ইন্ডাস্ট্রিগো দরকার, কালচার ছাড়া নাও বাঁচতেই। এবাকার স্ট্যান্ডার্ড যুগর শৌয়ে কালচারহান কিসাদে মনেইতারা? মোবাইলে নাচা, এলা, হমুক তমুকলো মনেইতারা। আমি উহান কিয়া আমি প্রেজেন্ট না করিয়ারতা? আমি উহান প্রেজেন্ট করলে আমার ঠার এহান আজিত্ত 100 বছর না, ওই 200 বছর পর্যন্ত জিংতা ইয়া থাইতই, যতদিন ইন্টারনেট থাইতই, ততদিন আমার ঠার এহান আমি জিংতা করে পারতাঙাই। কমসে কম এলা, নাচা, সিরিয়াল, সিনেমা, টিভিলো আমি আমার ঠার এহান চর্চাত আনে পারতাঙাই, নাইলে আর মোর মতে কোনো পথ নেই। গিরিগিথানি গাহিয়ে কিহান মনে করিয়ার কমেন্টে বাগেইবাং। আমার বিএমটিভিরে না পাং করলে অস্তিত্ব সংকটে, বারো মাতুরি অস্তিত্ব সংকটে। পূজা পার্বণ ফাংশন হমুক তমুক করিয়া পয়সা আমাই খরচ করিয়া বিএমটিভিরে পাংলাক করিক, ইন্ডাস্ট্রিগো আমি ডাঙর করিক। আমার হোয়াটসঅ্যাপ নম্বরগো আমার অ্যাকাউন্ট ডিটেলসে বেদে না আছে, অ্যাকাউন্ট ডিটেলসে বরা দিক, যত পারিল বরা দিক, 500, 1000, বছরে আকেক রুম বরা দিক, কোনো আপত্তি নেই, কিন্তু বরা দিক। আমার পাংলাক করতাঙাই মাহি, আগুইতাঙাইতা। নিয়ামপারা খেয়া পিয়া হমুক তমুক করি আমি নিয়ামপারা উড়িয়ারগা। উড়িয়ারগা, ঔহান আমার সংস্কৃতিহান জিংতা করানিত খানিক্য আতহান আগুইয়া আহেদিক। নিয়ামপারা অন্তরেত্ত হান হেইচাহান। এ ভিডিওগো মি মনাউরি আস্তা সমাজ এহানাত চারিও বাদে সিতারা দিক, এক করানিকা সিতারে, কৌলি লাগানিকা নাগই, এক করানি কিসাদে ঔহানাত সিতারা দিক। হাব্বিরাংতো হমা কাতকরৌরি, কোনো ভুল ত্রুটি অয়া থাইলেও মোরে হার না পাউরি শৌগো বুলিয়া মোরে ক্ষমা করে দিবাং। নমস্কার। বরাক প্রপার্টিজ, এপেই কম দামে হব্বা হব্বা জাগা পানা য়াকরের, এপেই জাগা লনা বারো বেসানির কাম চলের। শিলচর bypass road, Chengkuri road, national highway, link road, Aizawl রোড, কাঠাল রোড, বিবেকানন্দ রোড, নিউ ভগতপুর, শিলচরগর টাউনগর ভিতরে বারো আর আর ফামে হব্বা হব্বা জাগা কম দামে পানা য়াকরের, রেডিমেড গরৌ এপেই পানা য়াকরের। আজিয়ারকাই যোগাযোগ করিক বরাক প্রপার্টিজ। কোনো গিরিগিথানিয়ে নিজর জাগা বা গর বেসানি মনেইলেও এ নম্বরে যোগাযোগ করিক, আমি হব্বা কাস্টমার তরাক করে পৌইতাঙাই। আজিয়ারকাই যোগাযোগ করিক বরাক প্রপার্টিজ, শিলচর।